నేను ఆపదల్లో చిక్కుకొనిబడి ఉన్నను, నీవు నన్ను బ్రతికించెదవు. కీర్తనలు 138వ అధ్యాయం 7వ వచనం. హెబ్రీ భాషలో ఈ మాటలా ఉన్నాయంటే ఆపదల మధ్యలోకి వెళ్ళినప్పటికీ అని వ్రాయబడ్డాయి. మన కష్టకాలంలో దేవుడికి మనం మొర్రపెట్టాము. విడిపిస్తానన్న ఆయన మాటను బట్టి ఆయన్ని అడిగాము, కానీ విడుదల రాలేదు. శత్రువు వేధిస్తూనే ఉన్నాడు. మనం యుద్ధరంగం నడిబొడ్డులోకి, ఆపదల కేంద్ర బిందువులోనికి వెళ్ళిపోయాం. ఇక ప్రభువుకు మొర్రపెట్టి మాత్రం ప్రయోజనమేముంది అని అనుకుంటాము. మార్తా అంది కదా, ప్రభు నువ్వు ఇక్కడ ఉన్నట్టయితే నా తమ్ముడు చనిపోయేవాడు కాదు. అయితే ఈ నైరాస్యాన్ని యేసు మరొక వాగ్దానంతో ఎదుర్కొన్నాడు, నీ తమ్ముడు తిరిగి బ్రతుకుతాడు. ఇలా కష్టాల నడుబొడ్డుకి మనం చేరినప్పుడు మార్తలాగా మనం కూడా ఇక విడుదల సమయం దాటిపోయిందని అనుకుంటాము. కానీ తన వాక్యంలోకి వాగ్దానం ద్వారా ఆయన మనకి జవాబిస్తాడు, నీవు ఆపదలలో చిక్కబడి ఉన్నను, నేను నిన్ను బ్రతికించెదను. ఆయన ఆదుకోవడం ఆలస్యం చేసినప్పటికీ, మనం ఆపదల్లోనే ఇంకా కొనసాగుతూ ఉన్నప్పటికీ, ఆపద నడిబొడ్డే ఆయన మనల్ని బ్రతికించే చోటు, మనల్ని విడిచిపెట్టే చోటు కాదది. ఆశలు అడుగంటిన ఆ స్థలంలోనే ఆయన మన శత్రువు దౌర్జన్యానికి విరోధంగా తన చెయ్యి చాపి వాడిని సరిచేస్తాడు. సరిగ్గా ఆ క్షణంలోనే ఆయన మనపై జరిగే దాడిని అరికట్టి శత్రువుని ఓడించి సమాప్తం చేస్తాడు. ఇక మనం నిస్పృహ చెందవలసిన అవసరం ఏముంది? సుడిగాలి నిన్నెగరేసుకుపోగలదని దిగులుపడి దీనంగా దిక్కులు చూడకు. వడగాండ్లవాన వేధిస్తుందని వేదన పడకు. తుఫాను నడుబొడ్డుకి ధైర్యంగా నడిచి వెళ్ళు. అక్కడుందో చోటు, వెచ్చగా హాయిగా విశ్వాసపు నేత్రాలకి మాత్రమే కనిపించే చోటు. సుడులపై చిందులు తొక్కింది. పెనుగాలి దుష్టశక్తులు పొర్లిపారాయి. కట్టలు తెంచుకుని కొండల్లా అలలెగసి పడ్డాయి. వాన పడగా అవినిని మూసింది. దేవుడి నానుకున్న ఆత్మ నిబ్బరంగా ఉంది. తుఫాను నడుబొడ్డున స్తుతి పాటలు పాడింది. పెను చీకటిలో ఆశల్ని ఆర్పేయవద్దు. పెనుగాలికి కొంతకాలం చిరుదీపం ఆరినా చీకటి వెనకాల పెనుతారలు వెలుగుతున్నాయి. తండ్రి ప్రేమ నీకు ఇస్తుంది ఆకాశ దీపాల కాంతి. చీకటి పొరల్ని చీల్చుకుని పైకి దృష్టి సారించు, కాంతిమయుని వదనారవిందంలోనికి. ప్రమాదం నుండి, పాపం నుండి నీకు రక్షణగా దేవుడే తుఫానుని రప్పించాడు. ఆయన మాటతోనే ఊరుకుంటుంది. గాలి చేసే గోల హల్లెలూయా అవుతుంది. అందుకే తుఫాను మబ్బులు పడితే ఉత్సహించు. తుఫాను నడుబొడ్డులో దేవుని చిరునవ్వు నీకు తోడు.